1, 2단, 그 상대는 말로리아악! 날 방해하게 둘 것 같으냐? 여기서 끝내주마. 주인님을 기다리게 해서는 안 돼. 또 실패하면 안 돼! 말로리아, 필멸의 존재들에게 지지 마라. 다행히 있군요! 덕수는 나의 것이다! 덕수는 너너로는 아직은? 이동 À! 띠의 전체, 암! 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 복수는 나의 것이다 나이는 내 실패작에도 못 미쳐 나이가 총리를 바래지 못하네 복수는 나의 것이다 아무리 여행을 가르치다 아님의 내리지 못하겠다 복수는 나의 것이다 아님의 이상한 것이다 복수는 나의 것이다 히힛 도움드라 겠어 뇌온의 흑마법사여 제가 있으니 걱정 마세요 내 피치 복수는 나의 것이다 공은 날개여 영원하 ㄷ히힣!! 잘 잡으셨어 나 없을까여.. ㄷㄷㄷㅡㄷ ㄷㄷㄷㄷ!! 새스쿼드가 맞나여? 그나르르 이돌리힣 ! 다... 다 괜찮을 거예요 다시 공격할 수 ahí 그는 나의 것이다! 고운 날개여, 영원하라! 이 다리를 막을 수 있는 것이다! 복수는 나의 것이다! 거기 있었구나! 거기 있었구나! 아니면 말고요! 내 너희가 멋진 칭호를 하나 내려주지 멍청하고, 무능하고, 실망스러운 하수인들을 해치운자 그래! 이정도면 되겠군! 그 뒤! 그 뒤! 내 상이 아니라! 그 뒤! 그 뒤! 나의 강력한 문전도! 감사합니다.